자, 드디어 세계 정복을 향한 위대한 첫걸음이 시작된다. 전 언제든 출격할 준비가 되어 있습니다, 로드. 역시 충성스럽군. 하긴 자신을 부활시킨 나를 주인으로 인정하는 건 본능의 영역이지. 대신 걱정되는 부분이 있긴 한데. 왜 그렇게 보십니까, 로드? 아니다, 별로 상관없겠지. 자, 그럼 세계 정복을 위해 떠나자. 일단 섬을 떠나야 한다. 앞에 다리가 보이겠지? 다리까지 이동해라. 전방에 슬라임이 나타났습니다, 로드. 슬라임이라고? 마침 잘 됐군. 크리스, 전투하는 법은 잊지 않았겠지? 슬라임을 퇴치해 네 능력을 보여줘라. 실수입니다, 로드. 오, 빠르군. 예상했던 그대로야. 역시 고데이. 좋아, 이대로 가는 거다. 또 슬라임이 나타났습니다, 로드. 응? 또? 무슨 일이지? 슬라임들은 연구소 앞까지는 잘 오지 않는데. 뭐 떠나기 전에 섬을 청소하게 되었으니 잘 된 건가? 크리스, 두 번째 슬라임도 퇴치해버려라. 간단하군. 잘했다, 크리스. 아무것도 모르는 적을 뒤에서 몰래 공격하는 비정함, 비열함, 그리고 비겁함. 진정한 전략이란 바로 이런 것이라고 생각합니다, 로드. 뭘 좀 아는군, 크리스. 승리를 위해 수단이나 방법을 가릴 필요는 없지. 역시 내가 부활시킨 영웅다워. 좋아, 이런 식으로 계속해서 세계를 정복해가는 거다. 그리하여 내 우월함을 전 세계에 알리겠다. 나를 2인자로 만든 녀석들을 무릎 꿇리고 비웃어주는 거다. 최선을 다해 로드를 돕겠습니다. 역시 주인으로 인정하는 건 좋은데 대신 아무 생각도 없이 나만 따르는군. 죽으면서 삶의 의지가 소멸되었던 걸 다시 되살렸으니 삶의 목적 자체가 나한테 집중된 건가? 뭐 생각은 내가 하면 되니까 상관은 없지만. 왜 웃으시지? 하지만 나도 따라웃는다. 전방에 노움 여러 마리가 확인됩니다, 로드. 그리고 이상하군. 저 시커먼 건 뭐지? 뭔가 짐승 같은데. 제 눈이 잘못되지 않았다면 저건 거대한 고양이로 판단됩니다만 혹시 로드께서 기르시는 겁니까? 아니면
섬에 다른 주민이 기르는 겁니까? 이 섬은 내 섬이고 나 외에 사람은 없다. 저 고양이는 바다에서 떠내려온 모양이다. 고양이가 미친 것 같습니다. 미친 고양이입니다. 갑자기 웬 미친 고양이가? 잘은 모르겠지만 해치워라 크리스. 고양이는 죽었나? 아닙니다, 로드. 체력이 강한 녀석입니다. 단순히 정신을 잃은 것뿐입니다. 위험한 생물인 것 같습니다. 확인 사살 하시겠습니까? 아니, 어쩐지 흥미롭군. 이런 생물이 어쩌다 내 섬에 들어오게 된 건지 확인해 봐야겠다. 쿠쿠, 나와라! 이것은 무엇입니까, 로드? 살아있는 생물로는 보이지 않습니다만 이건 고대에 만들어진 자동 기계다. 간단한 심부름 및 가사 노동을 하도록 만들어졌다. 내 연구소에서 이래저래 쓰고 있는 물건이다. 별거 아니니 신경 쓸 거 없다. 아하, 알겠습니다. 신경 쓰지 않겠습니다. 베르나로 떠나는 건 잠시 미루고 일단 연구소로 돌아가서 이 고양이를 분석해 보도록 한다. 세계 정복을 시작한 이 시점에 이런 일이 생기다니. 미신은 믿지 않지만 마치 무슨 징조라도 되는 것 같고. 크리스, 넌 날 따라와라. 쿠쿠, 넌 그 고양이를 데리고 와라. 최선을 다하겠소. 고양이가 눈을 뜹니다, 로드. 깨어나려는 것 같습니다. 정신은 차렸나 고양이? 내 이름은 고양이가 아니요. 내 이름은 이안. 그리고 이안? 특이한 이름이군. 정체가 뭐지? 내 섬. 섬? 여기가 섬이요? 내가 왜 섬에? 머리가 아무것도 기억나지 않소. 난 누구요? 그리고 당신들은 대체 누구? 전투에서 머리에 충격을 받아 기억이 사라진 건가? 아니로군. 이건 기이한 유전자, 그리고 약물 반응. 이거 재미있건. 기억 상실이라. 어쩐다. 한 번 더 머리에 충격을 주면 기억이 돌아올지도 모릅니다, 로드. 허락하신다면 시도해 보겠습니다. 아니다, 크리스. 기억이 돌아올지도 모르니 일단 흰모래 해안가로 가본다. 어떻게 오는지는 알고 있겠지? 따라와라, 이안. 알겠소.
넌 이 바다를 통해 내 섬에 들어온 게 분명하다. 아직도 생각나는 게 없나, 이안? 없소. 아무것도 생각나지 않소. 난 왜 여기에? 기억이 금방 돌아오지는 않을 모양입니다, 로드. 어떻게 하시겠습니까? 로드의 목적에 방해가 된다면 역시 없애버리는 게. 냐? 없애? 흥미로운 유전자를 가진 녀석이다. 두고 볼 가치가 있어. 일단은 애완동물로 기르면서 연구를 계속해야 하나. 냐? 애완동물? 전방에 적이 나타났습니다, 로드. 처음 보는 적입니다. 이 시대에는 정말 희한한 몬스터가 많이 생긴 것 같습니다. 저건 나도 처음 보는 거다, 크리스. 뭔지 몰라도 심상치 않아 보이는군. 일단 물리쳐라. 방금의 그 공격은 뭡니까? 이안, 당신입니까? 뭔지는 모르지만 나도 일단 돕겠소. 협동인가? 제법인걸, 고양이. 계속해서 적을 쓸어버려라. 모두 해치웠습니다, 로드. 고양이에 이어 이상한 몬스터까지 침입하다니 이상한 일이군. 대륙에 무슨 일이라도 생긴 건가? 내 계획을 방해하는 거라면 곤란한데. 아, 이안. 이번 전투에는 당신의 도움이 컸습니다. 감사합니다. 별 말씀을. 어찌되었건 기억을 잃은 나를 치료해준 분들 아니요. 당연한 도리를 했을 뿐이요. 고양이 너 애완동물로나 삼아야 하나 했더니 꽤나 쓸모있어 보이는군. 좋아, 결정했다. 너도 나와 함께 세계 정복의 길을 떠난다. 영광으로 생각하도록. 세계 정복? 진심으로 하는 소리요? 물론이다. 실소! 내가 왜 그런 정신 나간 계획에 참가를 한단 말이오? 기억을 찾고 싶지 않나? 상태를 보아하니 쉽게 기억이 돌아오지 않을 것 같은데. 나와 함께 세계를 다니다 보면 기억을 찾을 수 있을지도 모른다. 하지만 기억이 돌아오지 않는다면... 그때는 무슨 수를 써서든 기억이 돌아오는 마법을 개발해주겠다. 난 절대 거짓말을 하지 않아. 미리 말하지만 나 정도 실력의 마법사는 대륙에 존재하지 않는다. 잘 생각하도록. 냐? 그래도 세계 정복은 좀... 거절한다면 역시 없애버리는 게. 아니, 좋소. 같이 가겠소. 가겠단 말이오. 현명한 선택이다. 아니, 선택이라기보다 협박. 함께하게 되어 기쁩니다, 이안. 앞으로 잘해봅시다. 출발이 좀 지체되긴 했지만 더 재밌어졌군. 그럼 가자. 세계를 정복하러 떠나는 거다. 이거는 세계 정복이다.
모든 관리자들이 각 지역으로 이동을 완료했습니다. 드디어 우리 세계 변혁 기관의 실버문 계획이 본격적으로 시작되는군요. 조금 더 기뻐하시는 게 어떻습니까, 클라이님? 예정된 일이 진행되는 것뿐이지 않나? 물론 그렇긴 하지만요. 그럼 전 가보겠습니다. 모든 것은 예정된 그대로 변수는 없다. 그러나 누구를 위한 계획이지?